ต๋อนบ่ายนี้ก็มีจื้อว่ารายก๋านสารธรรมยามบ่ายยามแลงเน่อ ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อยนะ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้ก็มาพร้อมกั๋นตึงต้านพระอาจ๋ารย์เอาหลักปัญโญนันท์ เปิ้นก็ได้มาร่วมรายก๋านเนาะ แบ่งเบาภาระตุ๊ลุงไป วันนี้มาปะมาปบกั๋นก็ตรงกับวันตี้ 8 เน่อ วันศุกร์ตี้ 8 นะ มกราคม 2564 แล้ว ศรัทธาญาติโยมตังหลาย ปี๋ใหม่ย่างก๋ายเข้ามาได้ 8 วันแล้วเน่อ ศรัทธาญาติโยมเนาะ รายก๋านบ่าเดี่ยวก็ดูตางฟังเนาะ คลื่นหลายคลื่นเปิ้นลิงก์สัญญาณไป ขอบคุณตังสถานีแม่ข่ายเฮาก็ดี สถานีวิทยุ สสว อันนี้ก็เปิ้นเป๋นกำย่อเนาะ สสว นี่ก็สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์ก็ได้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย แล้วก็วิทยุคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา ตุ๊ปี้เจริญ โชติธัมโม ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย เมื่อคืนบึดก็อดถ้าดาฟังเน่อ วันนี้วันศุกร์ หลวงพ่อใหญ่เฮาจะได้มาออกรายก๋านเน่อ เกมน้ำมนต์ เกมหยังไว้ แล้วก็ขอบคุณสถานีมนต์เสียงธรรมจากแม่แจ่มเน่อ โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮาเนาะ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสของวัดบุปผาราม ต๋ำบลช่างเคิ่ง อำเภอแม่แจ่ม ขอบคุณต้านปลัดอุทัยตวยเน่อ ตุ๊ปี้อุทัยตึงสองต๋นตวย เปิ้นก็ได้อันลิงก์สัญญาณไปเป๋นพระเจ้าหน้าตี้ไปเป๋นตี้เรียบร้อยนะ แล้วก็สถานีวิทยุข่ายหลักเฮาก็ 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ต๋ำบลโข่งเปา อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีวรมานิต เจ้าอาวาส ต้านอาจ๋ารย์ชวลิต ชัยวังโส อันนี้พระช่างเทคนิคนะ ลิงก์สัญญาณไป 90.75 เหมือนกั๋นเน่อ เมกะเฮิรตซ์นะ วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้ปู๊น อำเภอฮอด ครอบคลุมไปตังอำเภอดอยเต่าตวยนะ ขอบคุณกู้สถานีตี้เปิ้นลิงก์สัญญาณไป นำเอารายก๋านนี้สู่ต้านผู้ชม ต้านผู้ฟังตังหลายตี้ได้สดับรับฟังกั๋นเนาะ ก็วันนี้ก็มาปะมาปบมาเจอกั๋นหลากหลายนะ อาจ๋ารย์ พระอาจ๋ารย์เอาหลักปัญโญนันท์แห่งวัดสันเหมิงนี่ก็เปิ้นมีข้อคิดในธรรมแผ่วพราวมากมาย แต่ว่าเปิ้นก็ไปเน่อ เปิ้นก็ไปยังไปเล่นละครตวย ตอบปัญหาตวย ปู๊นตี้บ้านคุณโยมพิสมัย สุริโยดร ก็ผ่านไปเป๋นงานเป๋นงานเนาะ วันนี้ก็มาปบมาปะกั๋นในคืนแถม ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ผ่อน หมายความว่าปันโอกาสหื้อเปิ้นเนาะ แบ่งเบาภาระ ผ่อนก๋ำลังตุ๊ลุง เพราะว่าจะมีแถมอยู่ คืนบึดแถมหน่อยเนาะ อาจ๋ารย์พระครูว่าค่ำบึดก็ 6 โมง 15 6 โมง 15 ไปเถิง 2 ทุ่มเหมือนคืนแล้วเนี่ยนะ ได้บริหารเวลาแตนต้านพระครูปริยัติชัยวัฒน์เนาะ จากเวียงป่าเป้า ตุ๊ลุงก็เซาะหาน้ำธรรมคำสอนธรรมเมืองพ่องหยังพ่อง มาอู้มาจ๋าสาธยายหื้อศรัทธาได้ตังบ้านตังฟังกั๋นนะ พวกเจ้าก็มีกิจกรรมเน่อ รายก๋านตุ๊ลุงก็จะมีไหว้พระรับศีล เอาอกเอาใจ๋ปี้น้องไปวัดไปวา เฮาเอาบ้านเป๋นวัดเน่อพูกนะ เอาไหว้พระรับศีล โยงข้าวบาตร สุมาขันแก้วเจ้าตังสามเนี่ยก่ะนะ ไหว้พระรับศีลกั๋นนี่ อันนี้จะเป๋นกิจกรรมเฉพาะวันเสาร์เน่อศรัทธา วันเสาร์ก็มาฟังกั๋นนะ ฉะนั้นวันนี้ก็ได้มีโอกาสเนาะ เป๋นรายก๋านพิเศษตี้ได้ฮับความเมตต๋าจากต้านพระอาจ๋ารย์เอาหลักปัญโญนันท์ ภูมิฮู้ ภูมิธรรม ภูมิปัญญา เปิ้นจะเอาหยังมาสาธยายก็แล้วแต่เปิ้น กำเดียวตุ๊ลุงก็จะออกไปถ่าอยู่ตังนอก หดน้ำดอกปองป่อย เปิ้นเอาเต๋มตี้ ในโอกาสนี้ก็ขอมอบเวรประเคนไมค์ ถวายเวลาหื้อกับพระอาจ๋ารย์เอาหลักปัญโญนันท์ ได้พบปะกับศรัทธาญาติโยมกั๋นเป๋นลำดับต่อไป ไหว้สานิมนต์ครับ เป๋นผู้ดำเนินรายการฮ่วมกั๋น เปื้อว่าอาตมาภาพจะได้มาอู้มาจ๋าและแบ่งเบาภาระหลวงลุง เปื้อว่าผลัดกั๋นอู้ผลัดกั๋นจ๋า ศรัทธาญาติโยม ผลัดกั๋นอู้ผลัดกั๋นจ๋า ผลัดกั๋น มีเรื่องอันใดตี้จะได้มาอู้มาจ๋ากั๋นก็ผลัดเปลี่ยนหมุนเวียนกั๋นไป เปื้อว่าแบ่งเบาภาระเปิ้น เพราะว่าหลวงลุง เวลา 6 โมงป๋าย เปิ้นก็จะได้มาเข้ารายการแถมครั้งนึ่ง ฉะนั้น ถ้าเป๋นวันศุกร์ ถ้าอาตมาบ่ติดตี้ไหน บ่ติดงานหยัง อาตมาภาพก็จะมาอู้มาจ๋าฮ่วมกับหลวงลุงของเฮา มาปะกั๋นวันนี้เป๋นวันศุกร์ตี้ 8 มกราคม พุทธศักราช 2564 เดือน 4 เหนือ เดือนยี่ใต้ แฮมมานี่ 10 ค่ำ พร่ำว่าเป๋นวันศุกร์ เดือน 4 จะดับแล้วนะ ศรัทธาญาติโยม แต่วันนี้อากาศสบายสบาย บ่หนาว แต่มันบดบดมืดมืด จะอย่างใดบ่ฮู้เน่อ วันนี้มันก็บดบดมืดมืด มันจะบดหนาวกา จะบดฝนกา เพราะว่าบ่าเดี่ยวเฮาว่าหยังบ่ได้ จะหนาวก็หนาว จะฝนก็ฝน แล้วแต่ว่า แล้วแต่ฉันจะมา ฉันจะมาเวลาไหนก็มาได้ เปิ้นว่าอี้ ฉะนั้นศรัทธาญาติโยมก็ผ่อไปเน่อ ก่อนตี้อาตมาจะได้อู้สาระธรรมะต่างๆ โดยเฉพาะตี้อาตมาได้เล่าเรื่องเนื้อธรรมมหาจาติ ผ่านไปแล้ว 12 กัณฑ์ วันนี้ก็เหลือกัณฑ์สุดท้ายคือกัณฑ์นคร หรือว่านครกัณฑ์ ผูกสุดผูกซ้อย อันนี้เป๋นจ๊ะต๋ารวบยอดตึง 12 ปี๋เลยเน่อ เป๋นจ๊ะต๋ารวบยอด 12 ปี๋เลย สำหรับศรัทธาญาติโยมตี้ฟัง 12 ผูก บ่จุใจ๋เตื้อ พ่องก็ว่าบ่ได้ฟังจะต๋า ผูกใดเป๋นจะต๋า ผูกใดเป๋นจะต๋าของผู้ตี้เกิดปี๋ใด ผูกนี้จะรวบยอดหมด 12 ปี๋จะอยู่ในกัณฑ์น้องหล้านี้ นครกัณฑ์น้องหล้านี้ ก่อนอื่นนั้น อาตมาภาพก็ขอขอบคุณ ตางพระสงฆ์องค์เจ้า แล้วก็ตลอดจ๋นเถิงเจ้าหน้าตี้ ตลอดจ๋นเถิงศรัทธาญาติโยม ตี้ได้ไปฮ่วมกั๋นตี้วัด ตี้ได้ไปฮ่วมกั๋นตี้บ้านของโยมปี้พิสมัย เมื่อตะวานี้ อาตมาก็ภูมิใจ๋ประทับใจ๋ในก๋านต้อนฮับของเปิ้น โอ้ เปิ้นเลี้ยงเพล อาหารก๋านกิ๋นเพียบ ลาต๋ามลาจิบ่ค่อยอะ ศรัทธาญาติโยม จิบ่ค่อย เพราะว่าอาหารก๋านกิ๋นนัก อาตมาก็เลยบ่จ้างจะเยียะใดเนาะ ก็ฉันไป เพราะว่าอาตมาไปเถิงบ้านเปิ้นประมาณเกือบ 9 โมงละ อาตมาก็ฉันข้าว เปิ้นก็เลี้ยงโจ๊กเนาะ เลี้ยงโจ๊ก เลี้ยงข้าวต้ม ฉันเจ๊าไปแล้วก็ เฮาก็มีกิจกรรม ตะวาตอบปัญหา บ่ว่าจะเป๋นปัญหาธรรมะ ปัญหาพุทธประวัติ ปัญหาเพลง ตะวาโต้ตอบกั๋นอย่างม่วนงันสันเล้า บ่ว่าจะเป๋นต้านสมัคร ต้านธวัช โยมปี้พิสมัย แล้วก็ตนตั๋วอาตมาภาพ ก็ได้โต้ตอบกั๋นไป โดยเฉพาะอย่างยิ่งก็อาตมาก็ ปกติอาตมาจะจัดเดี่ยวเนาะ แล้วไปจัดตวยเปิ้นตี้เปิ้นเก่งเหลืออาตมา อย่างโยมปี้พิสมัยเนี่ย โอ้โห อาตมายอมฮับเลย แบบว่าอาตมากระทบไหล่ดาราเลยตะวานี้นะ โอ้ เปิ้นโต้ตอบกั๋น ถามอันใด หรือว่าอู้อันใด เปิ้นตอบมาแต่ละกำ อาตมา โอ้โห ม่วนอกม่วนใจ๋แต๊ๆ ขอขอบคุณโยมปี้ตวยเน่อ แล้วก็ขอบคุณต้านอาจ๋ารย์สมัคร ต้านอาจ๋ารย์ธวัชตวยเนาะ ตี้เปิ้นได้ฮ่วม แม่บุญกาดก้อมเน่อ แม่บุญเน่อ ตะวาได้รางวัลหลายนี่ ตอบปัญหาธรรมะ เอิ้นขึ้นมา ตอบปัญหาเพลง เอิ้นขึ้นมา แล้วก็ได้นะ แม่บุญ โอ้โห เนาะ สุดยอด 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 ยกนิ้วหื้อเลยเน่อ แม่บุญเน่อ ตี้ตะวาเนาะ แล้วก็ฉันเพลแล้วสักบึดสักเมื่อก็ ครูบาอาจ๋ารย์ บ่ว่าจะเป๋นต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม บิ๊กบอสของเฮา หลวงป้อสุเมธ ธรรมเสวี หลวงป้อพระครูวรธรรมนาถ ตลอดหลวงลุงของเฮา เปิ้นก็มีกิจธุระ เปิ้นก็ปิ๊กมาก่อน อาตมาภาพก็อยู่สักบึดสักเมื่อ เล่นละครไป เล่นอู้จ๋ากั๋นไป ได้เวลาอาตมาก็ปิ๊กมา อาตมามาเถิงวัด 3 โมงปอดี อาตมามาเถิงวัด 3 โมงปอดี ขออนุโมทนาขอบคุณเน่อ โยมปี้พิสมัย แล้วก็โยมป้อโยมแม่เปิ้นเนาะ ป้อแดงแม่จื้น สุริโยดร นี่ ป้อแดงแม่จื้น แล้วก็ญาติปี้น้องเปิ้น แล้วก็เปิ้นฮ้องว่าหยัง ทีมงาน ทีมงานจากวัดฝายหิน ต้านอาจ๋ารย์สมัคร ตลอดจ๋นเถิงลูกเณรตะวัน ปี้หนานคำมูล แล้วก็ทีมงานเปิ้นได้ยกก๋องคาราวานถ่ายทอด ยกก๋องคาราวานไปถ่ายทอดเถิงบ้านเถิงจองตะวา แล้วก็ โอ้ ม่วนอกม่วนใจ๋เนาะ อาตมาก็ไปกับโยมโชเฟอร์ แล้วก็โยมผู้ติดต๋าม แล้วก็ขาดบ่ได้เจเจเนาะ ตะวา ตะวาก็ได้เอาเจเจไปตวยนะ เจเจก็ว่าใค่ไปเอี่ยว เอา ไปก็ไป ก็เลยจับเจเจ จับเอาเจเจ โชว์ตลกเหียหน่อย แต่ว่าก็ม่วนอกม่วนใจ๋เนาะ ขออนุโมทนาขอบคุณเน่อ ในน้ำใจ๋ไมตรี หวังว่าโอกาสหน้าคงจะมีโอกาสได้ไปฮ่วมก๋านบุญก๋านกุศลแหมเน่อ โยมปี้พิสมัย วิไลศักดิ์นี่นะ ถ้าว่าอย่างใดอย่างใดก็แจ้งผ่านกำเน่อ จะได้ไปฮ่วมไปหามแหมเนาะ ถ้าว่ามีโอกาสดีๆ เนาะ เอาไว้หื้อโอกาสดีๆ แล้วก็เอาไว้หื้อโรคภัยไข้เจ็บ โรคโควิดโคเหลือนี่มันส่างมันเซาไปเหียก่อนเนาะโยมปี้เนาะ เอาหื้อโรคโควิดโคเหลือนี่มันส่างมันเซาไปเหียสักวางสักคราวก่อนเนาะ เฮาก้อยว่ากั๋น มันจะดูต่างกั๋นหน่อย อันนี้ โอ้ มันบ่ใค่ม่วนกำหยัง ศรัทธาก็ ญาติโยมก็บ่ปอไปนัก อย่าพ่องเปิ้นก็กั๋ว อย่า เฮากั๋วเปิ้นกา เปิ้นกั๋วเฮาก็บ่ฮู้ เอาไว้หื้อโรคโควิดโควาเนี่ยเนาะ โรคโควิดโคเหลือนี่มันส่างมันเซาเหียก่อน เฮาก้อยว่ากั๋นเรื่องก๋านงานอนาคตก๋านภายภาคหน้าเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพได้มาวันนี้ ก็จะได้น้อมนำอมตะนิทานธรรมมาเล่าสู่ศรัทธาญาติโยมได้ฟังกั๋น อันนี้รวบยอดเลยเน่อ รวบยอดของ 12 ปี๋ ใผเกิดปี๋หยังมันจะมีในเนี่ย รวบยอด รวบยอด น้องล่า นครกัน น้องล่า เมื่อวันศุกร์ตี้แล้ว วันปี๋ใหม่นั่นนะ อาตมาก็ได้เล่าเถิงกัณฑกษัตริย์ หรือว่าสักกติบ้านเฮา ตี้ว่า พระเจ้าสญชัยได้นำเอาเสนาอามาตย์ ทหาร แม่ทัพนายกองตังหลาย ตลอดจ๋นเถิงไพร่ฟ้าประชาชน 12 อโขเพณี เปื้อไปฮับเอาพระพญาเวสสันตรสี เสด็จนิวัตรสู่พระนคร ขณะตี้ไปเถิงนั้น ฝูงคนตังหลายก็ปากั๋นไชโยโห่ฮ้อง พระเวสสันดรก็นึกว่าเปิ้นจะมาฆ่า ก็เลยปรารภกับนางมัทรีว่า มัทรีเหย เฮามาอยู่ในป่านี้ จาวบ้านจาวเมืองยังจะมาฆ่าเฮาอยู่ บ่าเดี่ยวนี้เฮาคงต๋ายแน่ๆ คราวนี้ต้องต๋ายแน่ๆ ต๋ายแน่ๆ ไม่เหลืออะไรแล้วมัทรีเอ๋ย เฮาสองปี้น้องนี่จะอยู่ยากแล้ว บ่าเดี่ยวเปิ้นจะมาฆ่าเฮา ว่าแล้วก็เกิดไห้ขึ้นนะ พระพญาเวสสันตรสีไห้ขึ้นว่า เฮาจะต้องต๋ายแน่แล้วมัทรีเหย ยามนั้นนางมัทรีก็ได้อู้จ๋ากับพระเวสสันตรสีว่า โอ้ พระฤๅษี คนเฮาบ้านเมืองเฮามีขื่อมีแป๋ลู่ ใผจะมาฆ่า ใผจะมาฟันกั๋นได้ง่ายๆ บ่าใจ้นะมัทรี บ่าเดี่ยวนี้เปิ้นจะมาฆ่าเฮาแล้ว วิหารเปิ้นจะเอาแป๋งหลองข้าว ตุ๊เจ้าพระนายจะเอาไปเลี้ยงหมู มาต่อ แป๋งหมูกระทะหวดเหรอกะหมอ มาเต๊อะ เอามาเต๊อะ ตุ๊เจ้าพระนายหื้อเลี้ยงหมู เหมาะกะ แป๋งหมูกระทะหวดกะหมอ ว่าเล่นบ่ได้เนอะ ศรัทธาญาติโยม นางมัทรีก็เลยบอกว่า โอ้ เปิ้นจะมาฮับเอาพระฤๅษีปิ๊กเข้าบ้านเข้าเมือง ใผจะมาฆ่ากั๋นได้ง่ายๆ ถ้าว่าเป๋นเปิ้นจะมาฆ่ามาฟันนี่นะ เปิ้นจะต้องตวยเข้ามาแล้ว เรื่องหยังเปิ้นจะแป๋งตูบแป๋งปางพักไว้นี่ ถ้าเปิ้นมาฆ่าเปิ้นก็มาเรียบร้อยแล้วก้า อันนี้เปิ้นตั้งค่ายตั้งแคมป์อยู่หั้น แสดงว่าเปิ้นมาฮับพระฤๅษีเข้าบ้านเข้าจอง จะไปฮ้ายอายหื้อเปิ้น พระเวสสันตรสีก็ ถ้าจะแต๊ก้ามัทรี ก็เลยลงมาจากดอย ยามนั้นพระเจ้าสญชัยก็เสด็จเข้าไปหา ได้อู้จ๋าปราศรัยกั๋นเป๋นตี้ปออกปอใจ๋ นางผุสดีก็ตวยเข้ามา และเจ้าจารีน้องกัณหาก็เสด็จตวยเข้ามา เมื่อหกกษัตริย์ได้มาปะกั๋น ดีอกดีใจ๋บ่จ้างอู้หยังล้ำ ก็เลยล้มสลบต๋ายตึงกู้ ต๋ายตึงหมด ต๋ายตึงหก พระองค์ บุคคลตังหลาย 12 อโขเพณีตี้ว่าไปนั้น ก็ปากั๋น เปิ้นต๋ายก็ตั๋วต๋าย หมู่นี้ต๋ายก่องกั๋นขลุ่นคุ้นขิ้น ยามนั้นพญาอินตา ก็เลยเนรมิตห่าฝนโบกขรพรรษตกลงมา ผู้คนใดตี้เล่าขวัญพระเวสสันดร คนใดจังพระเวสสันดร ฝนบ่ตกเข้าใส่ต๋ายลวดต๋ายลวด บุคคลใดจงรักภักดีต่อพระเวสสันดร ฝนตกมา ฝนตกเข้าใส่คืนมา อันบุคคลคนใดเล่าขวัญตุ๊เจ้าต๋นนั้นตุ๊เจ้าต๋นนี้ อย่างอั้นอย่างอี้ ฝนบ่ตกเข้าใส่ต๋ายลวดต๋ายลวด อันฝนนี่มันก็จ้างตกแน่เนาะ ศรัทธาญาติโยม คนใดตี้จังเณรต๋นนั้น จังเณรต๋นนี้มันอู้นักนะ ฝนบ่ตกเข้าใส่ ต๋ายลวด คนใด โอ้ เณรนี่อู้ม่วนแต๊ ฝนตกเข้าใส่คืนมา อี้ลูก แป๋งดีใส่ตั๋วเก่าก้า เมื่อทุกคนฟื้นคืนชีวิตมา พระเจ้าสญชัยก็ขอทูลเจิญพระเวสสันดรสีห์ บอกว่าขอไปเสวยปุรี ขอไปเป๋นเจ้าพญาเจ้าเมือง ไปเป๋นเจ้าแผ่นดินในเมืองศรีวิราชอย่างเก่า วันนั้นอาตมาได้เล่ามาถึงนี้ ต่อไปนี้อาตมาก็จะมาต่อจากวันนั้นเลยเนาะ ยามนั้นพระเวสสันดรสีห์ก็บอกว่า โอ้ เสด็จป้อเหย ก๋านตี้ว่าข้าหื้อจ๊างเป๋นตาน จ๊างเจื้อกนี้มันเกิดมาด้วยบุญบารมีของข้า บ่ใจ้เป๋นตี้จาวเมืองล่างดีปาก เขาไปสนส่อเสด็จป้อ เสด็จป้อก็ซ้ำว่าตวยใจ๋เขา ขับไล่ข้าหื้อมาอยู่ก๋างป่าง่าไม้อย่างอี้ แล้วบ่าเดี่ยวนี้เสด็จป้อจะมาทูลเจิญข้าปิ๊กไปเสวยบ้านเสวยเมือง บ่เอาแล้ว เจิญเสด็จป้อไปเสวยราชบัลลังก์ เพราะว่าเขาฮักเสด็จป้อยิ่งกว่าฮักข้า ฉะนั้นข้าขอบ่ไป โอ้ พระเจ้าสญชัยก็เลยบอกว่า โอ้ ลูกเหย กำโบราณเปิ้นว่านะ ตุ้มผ้าลายหมาก็จ้างเห่า คนกำเก่าคนก็จ้างมาผิดกั๋น หื้อเป๋นแบบอิทธิพลังกูลดีกว่า หื้อมันแล้วแล้วไป ก็มันจะแล้วไปอย่างใด เสด็จป้อเหย เสด็จป้อไล่ข้ายังหมูยังหมา แล้วบ่าเดี่ยวนี้แต่งมาทูลเจิญ ข้าบ่ปิ๊กไป โอ้ จะไปว่าอั้นนะ ลูกเหย อี้ลอ อู้จ๋ากั๋นศรัทธาญาติโยม ยามนั้นก็ พระเจ้าสญชัยก็เลยบอกกับเสนาอามาตย์ตังหลาย เอา ตื้อเท่านั้นตี้จะครองโลก ตื้อเท่านั้นตี้จะครองโลก ยามนั้นเสนาอามาตย์ตังหลาย ปากั๋นเอาขันเข้าไป เก๋ณฑ์ขอเดชะพระยามิพลเกล้า อี้ลอ ขอทูลเจิญเสด็จนิวัตสู่พระนคร ไปเป๋นเจ้าพญาอย่างเก่า พระเวสสันดรบ่ฮับ เขาก็ตึงตวยไปอยู่อะ ไปตางใดก็ตวย เอาขันดอกไปตวย ขอทูลเจิญจ๋นได้ ในตี้สุดพระยาเวสสันตรสีก็หันว่า เออ อันนี้ฮักกั๋นแต๊ แล้วเฮาจะอู้กั๋นก่อนนะ ถ้ามีปัญหาแถมกำนี้ ถ้าหมู่สูเขาไล่ข้าแถมกำนี้นะ กำนี้นี่หายแซบอะเน่อ บ่อยู่อะ เขาวงกตนี่ จะไปไหนบ่ฮู้อะ ตี้สูเขาเซาะหาบ่ปะปู๊น อันนี้ถ้าบ่เปื้อลูกข้าปามานี่ สูเขาก็ตึงบ่ฮู้ตี้ ต่อไปนี้ถ้าว่าสูเขายังไปส่อเสด็จป้อแถมกำนี้ ถ้าข้าหนีแถมกำนี้ สุดหลิ่วอะ สุดล่าฟ้าเขียวอะ เขาก็บอกว่าสุดล่าฟ้าเขียวก็จะขี่เครื่องบินไปตวยหาพระเจ้าข้า อี้โล หมู่นี้นะ บ่าเดี่ยวนี้ข้าพระองค์เขาขอตั้งสัจจะเป๋นความจริง ถ้าบ่จริงหื้อลิงเป๋นวอก เอา ถ้าบ่จริงหื้อลิงเป๋นวอก มันยังเอี้ยกะ มันบ่มีแก่นบ่มีสารนะ ศรัทธาญาติโยม ฉะนั้นเขาก็ทูลขอ พระเวสสันดรก็เลยใจ๋อ่อน ยอมสิก เมื่อสิกแล้วช่างตัดผม ช่างการะบบก็เอาตะไกรไฟฟ้าไปตวยโล แล้วเอาไปเสียบตี้ไหนอะ บ่เสียบ บ่าเดี่ยวนี้เปิ้นมีแบบแห้ง เออเหรอ เอาไปตัดผม ไปตัดผมหื้อพระเวสสันดร นางมัทรีสิกไป เอากระเจ๊า กระเจ๊ากับเสียมเอาไว้เหีย จะไปเอาไปตวยเน่อ พระเจ้าสนใจบอก นางผุสดีก็นำเอาผ้าต่างๆ โอ้ ผ้างาม ยามนั้นก็เลยจัดปวยหลวงตี้เขาวงกตหั้นนะ เปื้อจะต้อนฮับพญาเวสสันดร มีของกิ๋นของหว่าสะปะสะปืน ศรัทธาญาติโยม เขาเอาของกิ๋นไปตวยหมดลอ แผนกลาบก็ลาบ แผนกซ่าก็ซ่า แผนกลู่ก็ลู่ แผนกห่อข้าวหนม ข้าวต้ม มีสะปะ บ่ว่าข้าวต้มหัวหงอก บ่ว่าข้าวต้มกะทิ บ่ว่าข้าวต้มมัด ข้าวหนมตองอ้อยยังมี เขาปากั๋นห่อ ขนมจ๊อก ขนมโกน เนี่ย ขนมเกือ ขนมหลวง เนี่ย ศรัทธาญาติโยมฮู้จักขนมหลวงก่อ ขนมหลวง คนเฒ่าเปิ้นฮ้องขนมหลวง บ้านเฮาตี้บ่าเดี่ยวเปิ้นฮ้องว่าขนมสอดไส้นั่นนะ ขนมสอดไส้ตี้หางมันติดกั๋นน่ะ เปิ้นเก็บหางมันติดกั๋นน่ะ เออ น่ะ คนเฒ่าโบราณเปิ้นฮ้องว่าขนมหลวง เนี่ย เพราะเหตุผลกลใดเปิ้นฮ้องต้านอาจ๋ารย์ อันนี้อาตมาก็บ่ฮู้ได้ คนเฒ่าคนแก่ ป้ออุ๊ยของอาตมาเปิ้นฮ้องว่าขนมหลวง ขนมหลวง ก็คือขนมสอดไส้นั่นนะ ขนมตี้เปิ้นเก็บมันติดกั๋นน่ะ เออ มีของกิ๋นสะปะสะปัน เขาก็จัดมหรสพกั๋น บ่ว่ากอง บ่ว่ากอง บ่ว่ากองชุด บ่ว่ารำวง รำวงคณะมิสเตอร์เจก็ไป คณะมิสเตอร์เจก็ไป คณะอะหยังก็ไปกั๋น ปากั๋นไปรำวง มีก๋านรำวงตวย เป๋นงานก๋านกุศล โอ้ เขาวงกตปอจะลุจะล่ม ศรัทธาญาติโยม เขาวงกตปกติเป๋นป่าดงตี้เงียบสงัด แต่ว่า 7 วัน 7 คืนตี้เปิ้นต้อนฮับพญาเวสสันดร คล่ำคล้าไปด้วยคนตังหลาย เสียงเครื่อง เสียงเครื่องกระหึ่ม เนี่ย เสียงเครื่องกระหึ่ม ไปในทั่วอาณาบริเวณ ฝูงสัตว์ฝูงสิ่ง นึกว่าอะหยังอี้ ฝูงสัตว์ฝูงสิ่งปากั๋นโล่น โล่นหนี โล่นต๋าย กั๋วต๋ายกั๋น โอ้ เขาวงกตนี่ถ้าอี้ม่วนแต๊ ต๋อนนั้นแต๊ พ่องก็แห่ก๋อง พ่องก็แห่ก๋อง พ่องก็ตี๋ก๋องสะบัดใจ๋ ก๋องลุงลัง สะพ่องก็ดีใจ๋ล้ำอะ สวัดก๋องปู๋จาใส่บ่า ฟ้อนแวด สวัดได้ก๋องปู๋จา เสียมันไปปะใส่หมอนึ่งตั๊กกั๋นเนาะ เน็ตแต๊ เอาก๋องปู๋จาก็แต๊ ปะโถ สวะโบ๊ะ มาเต็งยกนี่ได้ก็ยกบ่ขึ้น ก็ตี้อย่าป่อยเปิ้นยกกั๋นนะ ป่อยเปิ้น เปิ้นเอาไม่ยกได้ก็ป่อยเปิ้นยกกั๋นเนาะ ยามนั้นก็เปิ้นก็ปลูกกล้วยปลูกอ้อย ยายหยาดหนตาง โอ้ มีสะปะสะปาน มีก๋านนี่ตวยเน่อ เปิ้นฮ้องว่าแม่นดอก แม่นดอก หรือว่าสอยดาวน่ะ สอยกัลปพฤกษ์อะ เออ สอยดาว คนแต่ก่อนฮ้องว่าแม่นดอกเอ้ยเนาะ มีก๋านละเล่นต่างๆ นานา ก๋านจับรางวัล ก๋านแลกของขวัญปี๋ใหม่กั๋น คำว่ามันเป๋นช่วงปี๋ใหม่ปอดีโล แลกของขวัญปี๋ใหม่กั๋นวันนั้นน่ะ เนาะ พ่องก็ได้ผ้าเช็ดตั๋ว พ่องก็ได้ผ้าต่อง สะพ่องบ่ตันมึงตันงินหยัง ได้เตียวผืน เออ พ่องบ่ตันมึงตันงินหยัง เปิ้นแลกกับตั๋วแลกได้เตียวผืน พ่องก็ได้ข้าวต้ม พ่องก็ได้ขนม แลกกั๋นไป จัดงานกั๋นในเขาวงกต เมื่อถ้วน 7 วันแล้วก็เสด็จนิวัตสู่พระนคร ปลูกกล้วยปลูกอ้อย พญาเวสสันดรกับนางมัทรีขี่จ๊าง พระเจ้าสนชัยนางผุสดีขี่จ๊าง เจ้าจารีน้องกัณหาขี่จ๊างนำขบวนมา เขาก็ฮ้องเพลงกั๋น ร้องรำทำเพลงกั๋น เป๋นตี้ระเมาเอาใจ๋ สะพ่องก็เป่าหัวลีลมนะ ญาติโยมฮู้จักเนาะ หัวลีลมอะ หัวลีตี้เปิ้นเป่าแล้วเปิ้นเอาหูดปากนะ แฟ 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 นั่นนะ เออ พ่องก็เป่าขลุ่ย พ่องก็เป่าปี่ พ่องก็เป่าเน สะพ่องก็เล่นแซกโซโฟนเหียเลย แน่ พ่องก็เล่นแซกโซโฟน พ่องก็เปียได้เปียโน พ่องก็แบกเปียโนโล่น เล่นไปตวย แบกไปตวย ฟ้อนไปตวย เต้ามันเยียะใดหา แบกเปียโน เปียโนบ่ใจ้หนัง บ่ใจ้เบาๆ นะ แบกเปียโนตวย เล่นไปตวย อะลู่ แต่ละขบวนมาจ๋นเถิง จากเขาวงกตมาเถิงในเมืองเชตุดรได้ 3 เดือน ศรัทธาญาติโยม เตียวนะ เตียว หมู่รถหมู่รางก็มี ก็ก้อยปากั๋นมา จ๋นมาเถิงเมืองเชตุดร เมื่อมาเถิงเมืองเชตุดรก็ได้อภิเษกพระเจ้าพญาเวสสันดร ขึ้นเป๋นพระราชาแถมครั้งนึ่ง เป๋นครั้งตี้สอง โดยพระเจ้าสญชัยเป๋นพญากิตติมศักดิ์ แล้วพระเวสสันดรก็มาลำนึกในใจ๋ว่า เฮามาเถิงตี้นี่แล้ว วันพูกเมื่อเจ๊า ยาจกตังหลายจะมาหาเฮาว่า เฮาจะเอาอะหยังมาตานนี่ วันต่อไปเฮาจะเอาหยังมาตาน ยามนั้นก็เกิดฝนห่าเกี้ยวเจ็ดประก๋านตกลงมา ตกลงมาเต๋มบ้านเต๋มเมือง ตกลงมาบ้านนอกคอกนิคม พระเวสสันดรก็บอกหื้อเสนาอามาตย์ไปเก็บเอามา แต่ถ้ามันตกในข่วงบ้าน ก็หื้อยกหื้อแก่จาวบ้านนั้น แต่ถ้าว่ามันตกก๋างถนนหนตาง ตกก๋างโต้งก๋างนา ไปเอามา มาเต๋มเล่มเต๋มฉาง วันพูกยาจกฮู้ข่าว ปากั๋นเฮลาโลสารภาเฮโล เฮลาสารภาเฮโล ปากั๋นเฮลาโลสารภากั๋น มาขอฮับ มาขอตาน พระเวสสันตระเก็บตาน เก็บตาน เก็บตาน พระเวสสันตระ นางมัทที เจ้าจารีน้องกัณหา พระเจ้าสญชัยนางผุสดี ก็วุฒิจ๋ำเริญหื้อตาน ฮักษาศีลเมตตาภาวนา จ๋นเถิงอายุ 120 ปี๋นะ อายุได้ 120 พระเจ้าสญชัยก็สวรรคต นางผุสดีก็สวรรคต พระเวสสันดรนางมัททีก็สวรรคต หื้อเจ้าจารีน้องกัณหาสืบมา เมื่อเจ้าจารีน้องกัณหาอยู่มาแถม 120 ก็สวรรคต อ้าว พระเอกนางเอกต๋ายแล้ว ธรรมมันก็จบปอดี ศรัทธาญาติโยม เมื่อมันต๋ายหมดแล้วลู่ จะเอาหยังมาเล่าหาหมอ มันต๋ายหมดแล้วนี่ จะเอาหยังมาเล่า มีหยังแล้วนี่ มันต๋ายแล้วก็จบอะ ก็ได้เอาจิตวิญญาณของทุกท่านนั้นไปสู่สวรรค์จั๊นดุสิต พระพุทธเจ้าเปิ้นก็เลยจักจาติเก่าหนหลัง มาหื้อ มาเทียมยังจาตินี้ เปิ้นก็บอกว่า ตุ๊เจ้าตังหลายเหย อันว่าพราหมณ์ชูชกในครั้งนั้น หากได้มาเป๋นพระเตวทัตเถรในกาลบัดนี้ นี่ ส่วนอันว่าพระเจ้าสญชัยหากได้มาเป๋นพญาสรีสุทโธทนะ อันเป๋นป้อแห่งเฮาตถาคตะในกาลบัดนี้ ส่วนว่านางผุสดีต๋นแม่ ในจาตินี้หากได้มาเป๋นพระนางสิริมหามายาเตวี อันเป๋นแม่เฮาตถาคตะในกาลบัดนี้ ส่วนว่าพญาอินตาในครั้งนั้น หากได้มาเป๋นพระอนุรุทธะเถรในกาลบัดนี้ ส่วนอันว่าพรานเจตบุตรหากได้มาเป๋นพระสารีบุตรในจาตินี้ ส่วนว่าท่านอจุตรสีหากได้มาเป๋นพระมหาโมคคัลลานะเถรในกาลบัดนี้ ส่วนอันว่านางมัททีหรือว่านางมัทรีในปางนั้นหากได้มาเป๋นนางยโสธราพิมพางามแง่ อันเป๋นแม่เจ้าราหุลในกาลบัดนี้ ส่วนว่าเจ้าจารีกุมาโร เจ้าจารีในจาตินั้นหากได้มาเป๋นพระราหุล เจ้าราหุลในกาลบัดนี้ ส่วนว่านางกัณหาชินา เพราะว่าจังป้อตึงบ่ขอเกิดฮ่วมกับป้อ แต่ก็ได้เป๋นสาวิกา ก็คือมาได้เป๋นนางอุบลวรรณาเถรีในกาลบัดนี้ ส่วนว่าคนตังหลาย พุทธบริษัทจ๋ำกัดมหาชนตังหลาย เป๋นเสนาอามาตย์ก็ดี หากมาได้เป๋นบริษัทตังสาม เพราะว่าพระนางประชาบดีโคตมียังบ่ได้ พระนางประชาบดียังบ่ได้เป๋นภิกษุณีเตื้อ จึงมีแค่บริษัทตังสาม ได้แก่ภิกษุ อุบาสก อุบาสิกา ยังบ่มีภิกษุณีเตื้อ ได้มาเป๋นบริษัทตังสาม ส่วนว่านางอมิตตา หรือว่านางอมิตดา ฝังใจ๋ว่าพระเวสสันดรฆ่าชูชก ก็ทำหื้อเกิดความเคียดแค้น ก็หากมาได้เป๋นนางจิมจามานวิกาในกาลบัดนี้ ส่วนอันว่าพญาเวสสันดรในปางนั้น เอวังโลกนาโถ หากบ่ใจ้ใผ หากมาได้เฮาตถาคตะ ต๋นเป๋นตี้จั้งตี้เปิ้งแห่งโลกตังสามในกาลบัดนี้ เมื่อจบธรรมเตสนา คนตังหลาย รวมเถิงเตวบุตรเตวดา และพญาสรีสุโธทนะ และก็พญาสักยราชตังหลาย ก็ได้เถิงธรรมวิเศษ มีประเทศว่าโสดา สกิทาคา อนาคา อรหันต์ ต๋ามบุญสมภารตี้เขาได้กระทำในกาลบัดนี้ อันนี้ศรัทธาญาติโยม อาตมาก็เอาเนื้อมหาจาติเวสสันดรชาดก เอาใจ๋ความมาเล่า คาถาตึงหมดตึงมวล 13 ผูกนั้น มีคาถา 1,000 พระคาถา กัณฑ์นครนี้มีคาถา 48 อาตมาจะเล่า คาถาปันอย่างใดต้านอาจ๋ารย์ ก็คือกัณฑ์ทศปรมีคาถา 19 กัณฑ์หิมพานต์มีคาถา 134 ตานขันธ์ 209 วรรณประเวท 57 จุจก 79 จุลปน 35 มหาปน 80 กุมารบัล 101 มัทที 90 มัทที 90 แล้วก็สักกบัล 43 มหาราช 69 แล้วก็สักกติ 36 นคร 48 รวมคาถาได้ 1,000 ปอดี ปอดี อ่ะ อาตมาได้เล่าหื้อฟัง ก็ขอหื้อศรัทธาญาติโยมเฮา มีแต่ความสุขความเจริญ มุ่งมาดปรารถนาสิ่งไหนสมความมุ่งมาดปรารถนา ได้เถิงมรรคผลนิพพาน ในอนาคตกาลไปหน้านั้นเทอญ นิฏฐิตัง ขีณาสังวรรณนาวิเศษ จาห้องเหตุธรรมมหาจาติเวสสันตรชาดก อันได้คาถา 1,000 พระคาถานิฏฐิตา ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาละ ศรัทธาญาติโยม อาตมาภาพก็ได้ใจ๊เวลาเนี่ยมาหลายติ๊ดเหมือนกั๋น ในก๋านเล่าธรรมหื้อศรัทธาญาติโยมได้ฟัง เอาแล้ว ธรรมจบแล้ว ต้านอาจ๋ารย์บ่มาแล้วก็มาอยู่ มาอยู่ แต่ก็อาตมาก็จะมาอยู่ ใจ๋เย็นๆ บ่ถ้ากั๋วอาตมาจะบ่มา ศรัทธาญาติโยมเนาะ อาตมามาอยู่ เดี๋ยวอาตมาก็ อ้าว บ่าเดี่ยวนี้ก็ 3 โมงป๋าย 3 โมง 40 กว่านาที อาตมาจะขออนุญาตวางสายเน่อ วันนี้อาตมาบ่ได้เอาสายหน้าไมค์มา อาตมาลืมเอาไว้ตี้วัด แต่ว่าอาตมามีเบอร์สำรองเน่อ วันนี้เบอร์ตี้กู้เตื้ออาตมาบ่ได้เอามา โอ้ย อาตมามาเถิงเกิ่งก๋างตาง ศรัทธาญาติโยม มาเถิงก๋างตาง อ้าว อย่างใดเหียนี่ เป๋นว่าโทรศัพท์ตี้อาตมาฮับหน้าไมค์กู้เตื้อบ่เอามา อ้าว วันนี้เอาเลี้ยว ศรัทธาญาติโยมเหย วันนี้ก็ขอสุมาเน่อ ก็เดี๋ยวอาตมาจะเอาเบอร์สำรองหื้อเนาะ เดี๋ยวอาตมาเอาเบอร์สำรองเปิดหื้อ บ่เป๋นหยัง อาตมามีนี่แหมเบอร์นึ่ง แต่ถ้าโทรเบอร์นั้นหายแซบเน่อ วันนี้อาตมาบ่ ไม่ได้เอามา อ่ะ ญาติโยม อันนี้แหมเบอร์นึ่งเน่อ ถ้าญาติโยมจะโทรวันนี้นี่อาจจะคุกคักหน่อยเรื่องโทรศัพท์ แต่ว่าก็ไม่เป็นปัญหา ญาติโยมจะโทรหาอาตมา อาตมาบอกเบอร์จ๊าๆ เน่อ โทรมาเบอร์นี้ก่อนเนาะ อัน วันศุกร์ต่อไปอาตมาจะเอาเบอร์เดิมนั้นมา วันนี้ขอเปลี่ยนเบอร์เน่อเน่อ วันนี้เบอร์โทรศัพท์ 0837611775 0837611775 อ้าว ฮั่น อาตมานึกว่ามีใผ เปิ้นฮู้อยู่ฮั่น เจริญปอน เด้อ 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 แม่เพ็ญ เด้อ เพ็ญผู้ช่วยชีวิตเด้อ มาแล้วแม่เพ็ญ แม่เพ็ญ จ้า จ้า ชัดเจนเด้อ เด้อ เด้อ โอ้ ต๋อนนี้อยู่ตี้ไหนเดือดซาวเหีย นะ อยู่ตี้ไหนเดือดซาวเหีย เออ ผมมีเอ๊ะ กาดแรงเนี่ย อ๋อ กาดแรง กาดแรงหนองล่อง กาดแรงหนองล่อง เออ จ้า จ้า ประชารัฐ หื้อก๋ำลังใจ๋เด่นเด้อ ครับ ตุ๊ลุงเด้อ ครับ ตุ๊ลุงเด้อเนาะ จ้า จ้า ปลอดภัยเด้อเด่นเด้อ ครับ ขอบคุณแม่เพ็ญเด้อ เจ้า เจ้า ครับ ขอบคุณ แม่เพ็ญ สายแรก วันนี้ญาติโยมโทรมาเน่อ 0837611775 เจริญปอน ครับ ไหว้สาครับ ไหว้สาแล้วล่ะ ป้อน้อยบุญปัน ครับผม โอ้ เบอร์ใหม่นี่เท่ นี่เจ็ดเจ็ดนักเนาะ น่ากะ น่ากะ อัน โอ้ ฟัง สาห้าสาเอารักอยู่เน่อ ครับ เป๋นก๋ำลังใจ๋หื้ออยู่ ครับ เออ หลวงลุงเลย หลวงลุงอะ หลวงลุงเปิ้นก็อยู่เนี่ยกะ กะเดียวเปิ้นก็ออกไปนอกเปิ้นกำ กะเดียวเปิ้นก็เข้ามา ว่าละ เออ กะคนเดียวอีก เออ บ่ได้ละ บ่ได้ละ เออ ฟังไปหาอยู่ตึงวันตึงวันเน่อ ครับ กราบไหว้สาท่านอาจ๋ารย์แล้วรักไปเน่อ ครับ ขอบคุณป้อน้อยเน่อ ครับผม กราบไหว้สาครับ ขอบคุณ สายแรกจากท่าช้างเวียงหนองล่อง สายตี้สองจากอำเภอฝาง โอ้โห 0837611775 สายตี้สามจะเป๋นตางใด เจริญปอน กราบไหว้สาเจ้า โยมแม่บัวคำนะจ๊ะ อยู่หนองล่องเจ้า โอ้ แม่บัวคำ ตวยทุกเบอร์เนาะ ตวยทุก เออ ตวยทุกเบอร์เนาะ เจ้า โอ้ เลี้ยวใจ๋แต๊ๆ ครับ เออ เลี้ยวใจ๋ เลี้ยวใจ๋ เจ้า เอ้า บัดนั้นก็ได้ฟัง ถ้าเต็มจะบ่ม่วนอะ ง่อมอะ ง่อมเนาะ ขอบคุณ ขอบคุณแม่บัวคำนักๆ เน่อ เจ้า ท่านเองง่อมเหรอ ครับ เจ้า ง่อมลูกโป่งอะ เปิดจับ เปิดมาจับเนาะ เจ้า เปิดจับ อาจารย์ก็ฟังมานะ ฟังทั้งนั้นเนาะ ครูบาอาจ๋ารย์ล้วนแต่มีสาระทั้งนั้นเน่อ แม่บัวคำเน่อ เจ้า ก๋ำลังใจ๋เน่อ ครับ ขอบคุณแม่บัวคำ จินา แม่บัวคำ จินา 0837611775 โอ้ เจริญปอน เจ้า กราบไหว้สาเจ้า เน้นรัก อันนี้จากตางใดหา กระโปรงเมียงฝางเจ้า แม่พันธุ์ ได้เบอร์ใหม่เนี่ย แม่พันธุ์ ได้เบอร์ใหม่ถ้า เออ อันนี้เป๋นเบอร์ อันนี้เป๋นเบอร์ส่วนตั๋ว อันนี้นะ แต่วันนั้น อ๋อ เบอร์หน้าไมค์บ่ได้เอามา เจ้า เออ ไปลืมไว้ห้องปุ้น บ่ได้ขอโทษนะ แม่พันธุ์ ประวงนะคะ แม่พันธุ์ แม่พันธุ์ จ๋ำได้แล้ว แม่พันธุ์หื้อก๋ำลังใจ๋เนาะ เจ้า หื้อก๋ำลังใจ๋ ฟังม่วนดี ครับ ขอบคุณแม่พันธุ์เน่อ เจ้า ไหว้สาเจ้า โอ้โห สาธุ สาธุ ครับ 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 ขอบคุณนักๆ อาตมานึกว่ามีใผอันฮู้จักเบอร์นี้ 089 เออ 0837611775 เนาะ เจริญปอน เจริญปอน เจ้า จากตางใด เน้นจากแม่บัวเหลียว 11 ข่วงเปา จอมตองเจ้า แม่บัวเหลียวข่วง แม่บัวเหลียวข่วงเปาเนาะ เจ้า โอ้ ชัดเจนเลยเจ้า ชัดเจนเนาะ เจ้า ชัดเจนเลยเจ้า คือห้วยตองสักเนาะ ห้วยตองสักเรดิโอ ห้วยตองสักเฮานี่นะ เจ้า แม่ฟัง กู้ต๋นกู้องค์แหละ แม่โทรมาตาม เจ้า แม่เจ้าของเจ้า ขอบคุณนักๆ เน่อ แม่บัวเหลียวเน่อ ครับ ครับ ขอบคุณ โอ้โห ศรัทธาญาติโยม อาตมานึกว่ามีใผฮู้จักเบอร์อาตมา ดู 089 083 761 1775 จะไปอย่าง 089 ปุ้นหาหมอ เดี๋ยวก่อนเน่อ เจริญปอน ไหว้สาเน้นๆ ลูกเน้น เออ จาก แม่บุญเน่อ ฮะ แม่บุญ แม่บุญกาดก้อมเนาะ เจ้า โอ้ ตะวาประทับใจ๋ ประทับใจ๋ แม่บุญ ตะวาม่วนอกม่วนใจ๋ตวยแม่บุญเน่อ ตะวานะ เจ้า เจ้า โอ้ ม่วนดีเนาะ แล้วใจ๋ แล้วใจ๋ จ้า ปัญหาอันใดมาแม่บุญ เรียบร้อยแม่บุญ โอ้ ป้อ ค่อยหาป้ออ่อน อ่อนหมดอะ ก็แต่ว่ากั๋นเนาะ แต่ก็ว่ากั๋นเนาะ อันใดก็เดี๋ยวก็ได้ขึ้น ก็เดี๋ยวก็ได้ลงอะ จะ เจ้า เอาบุญเนาะ แม่บุญเนาะ เจ้า ครับ บุญเจ้า ครับ จ้ะ ฟังอยู่เน่อ ครับ เจ้า ขอบคุณ เจ้า ไหว้สาเจ้า ขอบคุณเน่อ ศรัทธาญาติโยม 0837611775 เอาขอแถมสายนึ่งเน่อ เจริญปอน ได้ยินก่อเนี่ย เออ ได้ยินแล้ว เจ้า ไหว้สาเจ้าลุงเณร แม่สีทอน เจ้า โอ้ แม่ได้ยินเลย แม่สีทอน วันนี้บ่ได้เอาเบอร์นั่นมา เลยเอาเบอร์ส่วนตั๋ว เข้าใจ๋วันนี้ แม่จดตะไคร้บ่ตันเนี่ย ฮะ จดตะไคร้บ่ตันเนาะ เจ้า อ้าว จดลองดูนึกว่าแม่นแล้วอีก อ๋อ เออ แม่นแล้วเหรอ อ๋อ แม่นแล้วเหรอ แม่นแล้วเหรอ เออ จดมาแล้วจ๋า ทำกันเลยเนี่ย อ๋อ ครับ ครับ วันนี้แม่สีทอนอยู่ไหน อยู่อันแม่ของก็ว่าอยู่อันชัยปราการ อยู่ชัยปราการเจ้า ชัยปราการเนาะ เจ้า เออ สบายดีนะลุงเณร สบายดี เจ้า ก๋ำลังใจ๋เน่อวันนี้นะ ก๋ำลังใจ๋เนาะ เจ้า ครับ สาธุเจ้า ขอบคุณแม่สีทอน เปรมจิต หนองบัว ชัยปราการ 0837611775 เออ แม่สีทอน เออ ขอบคุณ อ้าว มีก่อ อ่ะ มีพักก่อนเน่อ อ่ะ ยกหูก่อน ยกหูก่อน กะเดี๋ยวก้อยรอบสอง เออ หัน เดี๋ยว แหมสายนึ่ง อ้าว อินดูเปิ้นแต๊ เจริญปอน เออ อย่างใดนี่ เจ้า เออ จากตังใด จากหลังการแม่สาวเจ้า แม่จันสม โอ้ อย่างใด หื้อก๋ำลังใจ๋เน่อ อ่ะ ก็ฟังไปไหน เออ ขอบคุณแม่จันสมนะ อันนี้ดูตั้งป่อยเนาะ ครับ วันนี้ดูตั้งป่อย ตั้งขายให้ลมเนาะ ดูตั้งขายวันนี้ มันก็ต๊องหลายวันละ เดี๋ยวตุ๊ลุงก็มาอยู่ก้า ครับ ต๊องมันจะแตก บ่ใจ้หยังอะ เจ้า สบายเนาะ ครับ หื้อก๋ำลังใจ๋นะเจ้า ครับ เณร ครับ นมัสการเจ้า ครับ ขอบคุณแม่จันสม อ้าว อาตมาพักสายก่อนนะ พักสายก่อนเน่อ อย่าเพิ่งโทรมาเตื้อ อย่าเพิ่งโทรมาเตื้อ อาตมาปิดก่อน รอบที่สอง เราค่อยเจอกัน สายนี้ก่อนอื่นขอขอบคุณ ป้ออุดม แม่เทียมวัน พุทธวงศ์ ตี้เปิ้นได้เอื้อเฟื้อเวลา 1 ชั่วโมง ขอหื้อป้ออุดม แม่เทียมวัน อยู่ดีมีสุขเน่อ พร้อมกับตังลูกเต้าเหล่าหลาน ได้อยู่ดีมีสุขเหมือนกั๋นเน่อ เอาเฮาลาคลื่นของป้ออุดมก่อน ลาคลื่นป้ออุดม หื้อป้ออุดมได้อยู่ดีมีสุขเน่อ ขอบคุณตี้เปิ้นได้ฮับ ได้หื้อเวลาแก่พระสงฆ์องค์เณรเนาะ โอกาสหน้าได้ปะกั๋นแถม โจคดีเป๋นของศรัทธาญาติโยม เอาพักก่อนเน่อ